那么图，拉达那的耶萨梅佩麦吽梅苏的特本杰姆的布达的达曼的桑克，And let me say welcome everyone to the basic English with me, Prama Pasakon Piyo Paso and Samaneerat Nipago from the Amaravati Buddhist Monastery. Good afternoon in Thailand. Good morning here in the UK. Today is Wednesday, the 12th of August 2020. It is one of the important days for Thai people because today is the Thai Mother Day. I have discussed with Samaneerat Nipago, perhaps it's worth to talk about Thai and English Mother Day. And then another thing that we're going to talk is about the weather. And in fact, I have prepared to assess your English, but it doesn't seem many students will be able to make it. And because in Thai temples, they have some activities on the Thai Mother Day. So I just changed the plan. I just changed the plan to talk about Thai Mother Day and English Mother Day. I will invite someone there, Randy Bargo, to tell us about what the people normally do on English Mother Day or what the children do on English Mother Day. And then in return, I will invite everyone, I will invite all of you here to tell Samanera. It's like a kind of exchange information, exchange the knowledge. You can try your best to tell us what is Thai Mother Day. เข้าใจไหมครับตอนนี้เปิดไมค์ได้นะเปิดไมค์ได้เข้าใจไหมครับท่านลองเปิดไมค์ดูก่อนนะคุยกันก่อนที่จะไหว้พระนะอาจารย์มาครั้งครับอาจารย์อ่ะเข้าใจนะก็คือได้แค่ไหนก็แค่นั้นครับไม่มีปัญหา Right okay we start with a short chanting and then a short meditation I will mute all of you so you will hear me chanting only เดี๋ยวเราจะได้ไหว้พระพร้อมกันนะครับแป๊บหนึ่งแป๊บหนึ่งนะโอเคนิมนต์พนมมือขึ้นแล้วก็ไหว้พระพร้อมกันครับอะระหังสัมมาสัมพุทโธภะคะวาพุทธังภะคะวันตังอะภิวาเทมิสวาคาโตภะคะวะตาธัมโมธัมมังนามัสสามิสุปฏิปันโนภะคะวะโตสาวกสังโฆสังฆังนะมามินะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะRight, now we are going to meditate together just for about 3 minutes. Please close your eyes, put both hands on your lap or on your knees. Keep your body erect, but relax. The head should be held upright. Your body should be straight, but not stiff. And then breathe in and breathe out normally. When you breathe in, you know it. When you breathe out, you know it. If you are familiar with other techniques, for example, if you follow the rising and falling movements of your abdomen, you can do so. Or
any kind of technique that you are familiar with, you can stay with that technique. Please open your eyes. Right, okay, two more in the waiting room, right. Okay, hold on. ก็สวัสดีทุกรูปทุกท่านนะครับวันนี้จริงๆตั้งใจที่จะทดสอบแต่ทีนี้เนื่องจากว่าอาจจะไม่พร้อมในอย่างจริงๆผมก็ทดสอบได้เลยนะเพียงแต่ว่าก็หลายๆท่านติดภาระนะผมก็เลยเปลี่ยนนะเปลี่ยนมาเป็นการพูดเรื่องวันแม่นะครับเพราะวันนี้เป็นวันแม่ของไท
แต่หลายท่านก็จัดกิจกรรมเพราะฉะนั้นวันนี้หลักๆเราจะคุยกันสองเรื่องก็คือเรื่องวันแม่นะครับโดยจะนิมนต์สามเณรนิปาโกได้พูดถึงเรื่องวันแม่ของอังกฤษว่าเป็นยังไงตรงกับวันที่เท่าไหร่แล้ววันแม่เด็กที่เนี่ยลูกๆที่เนี่ยทำอะไรแล้วทีนี้ผมจะนิมนต์ให้ทุกท่านนะครับได้ลองพูดบรรยายความรู้สึกของท่านออกมาว่าวันแม่ของไทยเนี่ยคืออะไรแล้วก็วันแม่ลูกทำอะไรในฐานะที่เป็นพระท่านทำอะไรในวันแม่นะครับ And in fact today I have a plan to assess your English but because today is Thai a national holiday and which means that most monksare engaged with activities at the temple by the resolution of the Madrasa Makom or the Supreme Council of Thai Sangha Authority. All Thai temples in Thailand and also abroad are required to organize some blessing chanting in order to honor Queen Mother, Queen Sirikit of Thailand.So today I changed the plan to talk about the Mother Day. Here in the UK, they also have Mother Day. And the second topic will be about weather, how to talk about the weather. Okay, ไหมครับ เดี๋ยวจะพูดถึงเรื่องวันแม่นะจะนิมนต์สามเณรพูดถึงเรื่องวันแม่ก่อนที่นี่เขาก็มีวันแม่วันแม่ของอังกฤษเป็นยังไงทำอะไรโอเค Samane are you ready are you ready to talk about the English Mother Day yeah perhaps you can tell us what is the English Mother Day and what the children normally do on the English Mother Day and then I will ask the monks and if they understand what you say okay so good morning everyone and thank you Tanajan again for inviting meSo I understand today is the Mother's Day in Thailand. We also have Mother's Day here in England. In the UK, we have our own Mother's Day, but it's on a different day. It's not today. When is it English Mother Day? So usually.Usually Mother's Day is around March, month of March in England. Next year it will be the 14th of March. So it's a bit different in England because the date of Mother's Day is not the same every year. The date actually changes. And the reason for this is because in the Christian religion, we have a period of time called Lent, leading up to Easter, a celebration called Easter, which is in April. So Mother's Day in England falls always on the fourth Sunday of Lent. And so, of course... Please hold on. I just want to check the monk understanding. Okay. Thank you for your information. ที่นี่สามเณรได้พูดไปแล้วเมื่อกี้นะผมจะทดสอบความเข้าใจท่านแล้วนะเอานิมนต์ท่านอดุลก่อนจะ random นะครับ random คำว่า random ก็คือสุ่มนะ random แปลว่าสุ่มท่านอดุลเข้าใจยังไงครับเพราะว่าที่ถามท่านอดุลก่อนเพราะว่าท่านอดุลมีประสบการณ์มาอังกฤษเมื่อกี้สามเณรได้พูดถึงเรื่อง the English Mother Day ท่านเข้าใจยังไงก่อนเดี๋ยวถามก่อนครับก็ฟังสามเณรแล้วสามเณรบอกว่าวันแม่ของอังกฤษนั้นก็มีแต่ว่าจะอยู่ที่เดือนมาร์ชวันที่14เดือนมาร์ชก็ในแต่ละปีก็อาจจะเปลี่ยนไปมันเป็นเกี่ยวกับวัฒนธรรมหรืออิทธิพลจากศาสนาคริสต์ครับจับได้ประมาณนี้ครับครับ The fourth Sunday of March is that correct if I'm not wrong it's actually the fourth Sunday of Lent yeahSo not in March, not the fourth Sunday of March. Okay. A bit different. Sunday of Lent. So from which month to which month that the Lent covers?
Actually, I don't know. It starts in February and it finishes in April usually. I think so. Okay. Okay. I only found out this morning. I've been like, thank you anyway. ท่านสุทิศกำลังจะเข้ามานะ And then next question, what do the children do on the English Mother Day? Okay, so the important thing for the English children is this to make the mother feel special, appreciated, happy. So usually, at least the children will make a card for their mother, or buy a card and write a card in a special greeting card, and then usually we would try to buy a gift as well for our mother. So this usually would be flowers, some chocolate, or maybe something that your mother likes, so special kind of music or book, something like this. And then on Mother's Day, we would give the gift and the card. And then if the children like to do something very special, then maybe they would take their mother to go to lunch, to eat lunch, or cooking some dinner, cooking some food for their mother. So these are the kinds of things that we do on Mother's Day. Okay, thank you. มีท่านใดจะรับอาสาสรุปไหมครับสิ่งคือคำถามผมก็คือว่า what do the children do what do the children do on the English Mother Day ถามว่าลูกๆเนี่ยทำอะไรในวันแม่ของประเทศอังกฤษนะครับเมื่อกี้เราฟังมันมีหลายประเด็นนะผมจะพิกเอาจะสุ่มก็แล้วกันนะจะเลือกเอาเลยว่าจะให้ใครพูดนะครับก็คือให้พูดมาสักอย่างหนึ่งก็ได้ว่าท่านฟังแล้วเนี่ยท่านจับใจความได้ว่ายังไงนะอ้าวนี่มนท่านอาคมครับคือลูกๆเนี่ยทำอะไรในวันแม่ที่อังกฤษครับเอาสักอย่างหนึ่งที่ท่านฟังเมื่อกี้ท่านฟังเข้าใจอย่างใดอย่างหนึ่งก็ได้ครับทำอะไรได้ยินแต่ว่าทำอาหารกินกันนะครับได้ช่วยก็ยังน้อยก็ยังดี That's good enough He just got one point He just got one point that the children like to cook for their mom นะ mom ทีนี้ท่านชัยธวัฒน์จับอะไรได้บ้างครับเด็กๆจะทำการ์ดอวยพรไปให้แม่โอเคครับเอาอย่างใดอย่างหนึ่งพอนะทำการ์ดทำการ์ดเอาอวยพรวันเกิดให้แม่ทีนี้ท่านรู้สึกไมค์ของท่านชัยธวัฒน์นี่ไม่ดีเลยเสียงมันแตกๆนะผมไม่รู้ว่าท่านใช้ไมค์อะไรทีนี้ท่านปิยวัฒน์ครับท่านปิยวัฒน์จับอะไรได้บ้างครับครับจับได้ก็ฟังเขาเด็กๆก็จะเป็นวันที่พิเศษสำหรับเป็นวันแม่เราจะมีความรู้สึกเราก็จะมีการซื้ อดอกไม้ดอกไม้ให้แล้วก็พาไปกินข้าวโอเคก็ดีครับขณะนี้ถือว่าผมว่าพวกท่านก็พัฒนาการขึ้นนะก็คืออย่างน้อยฟังได้เนี่ยเราจับใจความได้คือประเด็นเนี่ยเวลาเราฟังภาษาอังกฤษเราอย่าไปฟังไปแปลไปถ้าฟังไปแปลไปแปลไปด้วยเนี่ยมันจะทำให้เสียเวลาแล้วก็คือมันจะทำให้ท่านคิดอยู่ตลอดว่าเออมันคืออะไรมันคืออะไรมันคืออะไรเพราะฉะนั้นเวลาเราฟังภาษาอังกฤษเนี่ยครับเราฟังแล้วก็พยายามทำความเข้าใจกับมันไปเลยคำไหนที่ไม่ได้ถ้าไม่เข้าใจความหมายมันเนี่ยให้ข้ามไปเลยนะโอเค last one ท่านมหาวสันต์ครับหลังจากที่ท่านฟังสามเณรพูดไปเมื่อกี้ท่านเข้าใจอะไรบ้างว่าเด็กลูกๆเนี่ยทำอะไรในวันแม่ครับที่นี้ก็เด็กๆก็จะทำ special feeling คือทำให้แม่รู้สึกดีเป็นพิเศษอย่างเช่นให้การ์ดให้ของขวัญให้ดอกไม้แล้วก็อาจจะทำอาหารให้แม่กินอะไรอย่างนี้ครับโอ้เนี่ยครับเนี่ยจับประเด็นได้หลายอย่างเลยอย่างน้อยครับคือเรารู้แล้วว่าเด็กที่เนี่ยเวลาวันแม่ก็ทำอะไรนะทีนี้มีท่านอื่นจะพูดอะไรเสริมอีกไหมครับ Do you have any suggestion that you would like to add มีไหมครับท่านณัฐวุฒิที่ท่านอื่นพูดมาเมื่อกี้ทั้งหมดเนี่ยมันมีประเด็นอะไรที่ยังเรายังไม่ได้พูดถึงไหมอย่างเช่นโอเคนิมนต์ครับนิมนต์ครับค
ครับผมก็มีซื้อของขวัญพิเศษให้คุณแม่ก็อย่างเช่นพวกดอกไม้หรือช็อกโกแลตนะครับหรือพวกเพลงที่คุณแม่ชอบครับประมาณนี้เอาเนี่ยไม่มีใครพูดถึงมิวสิกเลยนะเนี่ยแสดงว่าท่านณัฐวุฒิเนี่ยจับได้นะมิวสิกนะครับก็คือเด็กบางคนก็อาจจะซื้อซีดีเพลงให้แม่อีกคำถามหนึ่งสุดท้ายก็แล้วกันนะว่าวันแม่ที่อังกฤษเนี่ยมีวันที่จำเพาะเจาะจงไหมครับมีไหมครับไม่มีไม่มีนะไม่มีคือที่อังกฤษวันแม่ของเขาเนี่ยจะไม่มีเหมือนเรานะก็คือเพราะว่ามันไม่ได้เกี่ยวอะไรกับราชินีอย่างของเราเนี่ยเกี่ยวอะไรกับราชินีใช่ไหมครับแต่ที่นี่วันเกิดราชินีก็คือวันเกิดราชินีไม่ได้เกี่ยวอะไรกับวันแม่นะแต่ที่นี่วันแม่เขาบอกว่า the fourth Sunday of the Lent ทีเนี้ยมันก็ไม่แน่ไม่นอนอ่ะเพราะว่าเอาวันที่เนี่ยแน่นอนไม่ได้เพราะว่าเป็นวันอาทิตย์ที่4ของช่วงเลนก็คือช่วงที่คนอังกฤษเนี่ยจะต้องอยู่นะไม่ค่อยเดินทางมันเป็นประเพณีโบราณนะครับ Right today we have learned about the English Mother Day and in conclusion on the English Mother Day and ask the children you choose to do something to make your mom happy orIn order to express your appreciation, for example, you can cook for your mom, you can take your mom for dinner at the restaurant, or you can buy her a gift like a music, like a card or gift. So this is what normally the children here in the UK do on the English Mother Day. And now I would like to invite some of you here.To share your experience about Thai Mother Day, yeah, about Thai Mother Day, what does Thai Mother Day mean to you? ฟังคำถามให้ดีนะครับ What does Thai Mother Day mean to you? หมายความว่ายังไงครับคือภาษาไทยก็หมายความว่าวันแม่ของคนไทยเนี่ยสำหรับท่านเนี่ยมันคืออะไรนะท่านได้จัดตอบก่อนนิมนต์ได้เลยครับAnd try to express yourself in English. Don't worry about making a mistake. Just try to speak up. Try to speak up. ก็คือหมายว่าคือพูดออกมาครับผิดถูกไม่ว่ากันเป็นการฝึกฝนครับท่านไหนจะพูดก่อนถ้าท่านไหนไม่ยอมพูดก่อนผมชี้เลยนะ เอาเนี่ยท่านสาธิตไอ้ท่านสุทิศเพิ่งมาทีหลังเนี่ยลองพูดดูครับว่าท่านเข้าใจคำถามผมไหม What doesThe Thai Mother Day mean to you? It means that people of Thailand pay respect to the mother. Princess. To the queen, the queen mother. The queen mother, yeah. Okay, just one sentence. Just one sentence. นะครับให้ทุกท่านเตรียมเอาไว้นะผมจะให้ท่านพูดแค่หนึ่งประโยคเท่านั้นเองนะเวลาตอบแค่หนึ่งประโยคครับเมื่อกี้ท่านสุทธิศบอกเป็นวันที่คนไทยเนี่ยแสดงความจงรักภักดีต่อสมเด็จพระราชินีพระพันปีหลวงนะถ้าเราพูดให้เต็มเอาทีนี้ท่านต่อไปครับท่านนกรครับท่านเข้าใจคำถามผมไหมลองคิดแล้วก็พูดออกมาให้เป็นภาษาอังกฤษครับ What does the Thai Mother Day mean to you The Thai people come backto my family. To the family? Yes. Yeah, the Thai people, the Thai children like to go to visit their mother or to visit the family. เนี่ยครับคือเอาแค่ประโยคเดียวเนี่ยครับมันมีหลายอย่างที่ท่านสามารถพูดได้ผมบอกให้ก็ได้อย่างเช่นพอถึงวันแม่ลูกๆก็จะไปขอขมาลาโทษแม่ไปล้างเท้าแม่อันเนี้ยท่านพูดได้ครับแต่ว่าให้พูดเป็นภาษาอังกฤษนะRight, okay, next one, please. No volunteer. ผมพิกเอาเลยก็แล้วกันท่านวสันต์ครับ The children have the chance to make their mom ใช่ไหมอาจารย์ mom ก็ได้ mother ก็ได้ mom ก็คือเป็นคำเรียกง่ายๆครับ mom
their mother to happy in this time. Make mother happy. ไม่ต้อง to happy ครับ make mother happy. สามารถพูดได้เลยว่า and in Thailand on Thai Mother Day the children like to make the mother happy. By ต้องพูดต่อนะทำยังไงครับby to ใช้คำว่า bow ได้ไหมครับ bow the mom โอเคเดี๋ยวจะให้สามเณรพูดให้ฟังว่าถูกไหมนะโอเค you can say by by bow to mom or give the just the เรียกอะไรจ๊ะThe flower to mom. Okay. Yeah. Flower. Mali. Jasmine. Mali. Jasmine. Well, Samanera and Tan Mahawasan tried to express himself that on the time of the day, the children like to go and bow. Yeah, I'm not sure if we choose the word bow. In Thai tradition, on the time of the day, then children we go and bow to the feet of their mother. And one thing that they normally do is to give the jasmine flower. Mm. Yeah. So you think it is okay to use the word bow, to bow? Yeah, to bow. They bow to the mother. Is that right? Yeah. Okay. Yeah. Yeah, we don't do that. Yeah. คือที่เนี่ยเขาไม่ทำนะแต่ที่เมืองไทยเนี่ยเราทำครับทำก็คือหมายว่าคือไหว้แม่ไหว้เท้าแม่บางคนก็ถึงขนาดเอาเท้าแม่ใช่ไหมมาใส่ที่หัวนะ yeah, I don't think someone else you have seen this before on the Thai Mother Day some children may like to put the two feet of their mother above their head they said that is auspicious thing I've never seen an English person do that Ajit มีท่านอื่นจะพูดอะไรอีกไหมครับเดี๋ยวเดี๋ยวเราจะพูดเดี๋ยวจะให้สมณีพูดเรื่องเวทให้ฟังนะเพราะว่าตอนนี้ที่อังกฤษเนี่ยโอ้ยร้อนมากครับกลางคืนก็ต้องเปิดพัดลมนะต้องเปิดพัดลมกันเลยเนี่ยตอนนี้ไม่รู้กี่องศาในวันเนี้ยวันนี้ตอนนี้27องศาครับประเทศอังกฤษนะเมืองไทยกี่องศาท่านปิยวัฒน์ที่กาญจนบุรีกี่องศาครับเปิดไมค์ก่อนยังไม่ได้เปิดไมค์ครับยังไม่ได้เปิดไมค์เลยยังไม่ได้เปิดไมค์ครับนิมนต์เปิดไมค์ก่อนโอเคเปิดแล้วครับขณะนี้ที่กาญจนบุรี31องศาวันนี้ร้อนนะครับอ๋อ30เป็นก็ใกล้เคียงกันนะเมื่อวันก่อนอังกฤษนี่636 degree นะครับโอเค let's finish yeah let's just finish the mother day first so anyone who would like toSay something more about the Mother Day. นะมีท่านใดที่ยังไม่ได้พูดไหมท่านอดุลพูดยังครับยังครับนิมนต์ท่านอดุลนะ In English. Yeah. In Thailand, I think of about activities in temple of what to do such as to chanting for mother in temple.And decorate temple by queen picture and many activity chanting for mother ครับโอเคครับโอเคนี่พอนะครับมีอีกอันหนึ่งที่พวกเรายังไม่ได้พูดกันก็คืออะไรครับปฏิบัติธรรมนะผมพูดเป็นภาษาไทยให้ฟังแล้วทีเนี้ยท่านลองพูดเป็นภาษาอังกฤษว่าถึงวันแม่มีคอร์สปฏิบัติธรรมวันแม่นะบางที่นะแล้วก็อาจจะมีกิจกรรมไหว้แม่เปิดท้ายนะครับท่านใดจะพูดครับนิมนต์ครับท่านณัฐวุฒิพูดลองพูดหน่อยได้ไหมลองพูดว่าเนี่ยเรามีการปฏิบัติธรรมวันแม่พูดเป็นภาษาอังกฤษนะครับ I just told one of the monk to express and what we normally do on the time of the day นิมนต์ครับI have meditation. Meditation.
meditation sitting meditation retreat. Retreat. On Thai Mother Day. On Thai Mother Day, some temples organize the meditation retreat for the lay people. Okay, นะไม่เป็นไรครับไม่เป็นไรโอเคนะก็คุยเกินนำไปก่อนนะเอาทีนี้มาพูดเรื่อง weather right let's talk about the weather let's talk about the weather Samanera could you please tell us how to describe about the weather for example here in the UK summertime the temperature is very warm a few days ago I thought the temperature reached 36 degree and today 27 at the moment is 27 degree and can you tell us how to tell other people about the weather okay so usually we would start to talk about the weather with another person we would say oh today is very warm isn't it or it's very cold for summerSo if usually now in England, this is the summer. So this is the very warm time of the year, the most warm. So if it's cold, which sometimes in England still happens, then we say, oh, it's very cold, even though it's summer. And then so we have...Today, this our monastery is near Hemel Hempstead, quite near to London, near to Wimbledon. The temperature is 27 now. And then later the temperature will be 32 degrees. So in England, this is very, very hot. Yeah. Very hot day right. for England. Well, three words about the weather. Climate, weather, temperature.เดี๋ยวผมจะนิมนต์สามเณรให้พูดถึง3คำนี่นะก็คือ weather temperature and climate นะครับคือ3คำเนี้ยเป็นคำที่เกี่ยวกับอากาศนะ perhaps could you please tell us what is the difference between these three words that weather temperature and climateand then I will tell them in Thai language. Okay, so, well, first of all, temperature is more specific. So the temperature we just talk about, is it hot, is it cold, warm, and then we can say it's 30 degrees, 35 degrees. So temperature is just talking about whether it's hot or warm.โอเคหัวนอนหัวนอนโอเคคือเมื่อกี้ผมให้นิมนต์สามเณรพูด3คำนะครับมี temperature ก็คือสามเณรพูดถึงเรื่อง temperature ก่อน perhaps we okay I will tell them first and what is a temperature คือ temperature ก็คือมันเป็นการที่พูดจำเพาะเจาะจงในเรื่องว่าอากาศมันเป็นยังไงสภาพมันเป็นยังไงมันร้อนมันหนาวก็คือส่วนใหญ่ถ้าพูดถึง temperature หมายถึงว่าเราจะพูดถึงเรื่องดีกรีของมันเรื่ององศาของมันอย่างเช่นวันนี้นะครับอย่างวันนี้ที่อังกฤษเนี่ย the temperature is 27 degree at 27 degree หมายความว่ายังไงครับวันนี้อุณหภูมิเนี่ย27องศา27องศาถ้าเป็นตัวย่อก็คือตัว C นะครับ CIn the state, I thought they use the Fahrenheit. Yeah, they use the Fahrenheit. That's correct. In the UK, in Thailand, we use the Celsius, degree Celsius. ครับ ถ้าเต็มก็คือ degree Celsius. เวลาเราพูดถึง degree นะครับ ผมเคยสงสัยว่ามันจะต้องใส่ S ไหมเพราะว่ามันเยอะ จริงๆก็คือมันตามด้วย Celsius, นะครับ Celsius. เพราะฉะนั้นเนี่ยตอนที่ผมสังเกตมันจะไม่มี S เลยนะ Yeah, I'm not sure if I understand correctly because when I talk about the weather, for example, today the temperature is 27 degree. We never put S at the end of degree. Is that correct? No, I think S for plural, 27 degree. No, it's single, degree is single and then plural. Yeah.
So if we say it's 27 degrees, but then if I say it will increase by 1 degree, mm. I think it's like this. Mm. Well, yeah. From my understanding, because of the degree, there is another word, Celsius. Okay, Celsius. And we have them, the number, cardinal number. I'm not sure if we use the word cardinal number between, for example, the 10. The 10, yeah. มันจะมีอยู่ก็คือปุรณสังขยากับปกติสังขยาเหมือนที่เราเรียนภาษาบาลีครับคือเวลาเราพูดถึงว่าสิ่งที่มันเต็มนะก็คือเราจะพูดถึงอย่างเช่นวันนี้ today is the 12th อันนี้เป็นเขาเรียกว่าปุรณสังขยาคือพูดถึงจำนวนเต็มมันไม่ได้พูดถึงจำนวนที่ไล่เรียงไปนะคือเท่าที่ผมสังเกตเนี่ยมันไม่มี s นอกจากว่าเราจะพูดถึงองศาที่นับเป็นจำนวนนะครับแล้วก็ใส่ s ไป right well we can practice to pronounce the word temperature and one by one นะก็คือเวลาเราพูดเวลาเราออกเสียง temperature เนี่ยส่วนใหญ่เราจะพูดผิดมาโดยตลอดว่า temperature นะครับตามนั่นของมันนี่ก็คือ temperature อ้าวสำเนียงหายไปแล้วเดี๋ยวคงเข้ามาใหม่นะคืออ๋อโอเค I thought you just disappear so you're on my left hand side เดี๋ยวจะไล่ไปตามลำดับนะครับคือผมจะให้สำเนียงเนี่ยพาออกเสียงคำว่า temperature เวลาสะกดเนี่ยครับเดี๋ยวผมจะเขียนให้ดูนะสะกดยังไงเดี๋ยวแป๊บนึงครับเวลาสะกดนะครับโอ้เดี๋ยวนะครับเดี๋ยวสอนกันเห็นๆตรงนี้เลยนะนะครับท่านเห็นหน้าจอไหมครับเห็นหน้าจอไหมครับเห็นครับไม่ใช่ครับเห็นครับเห็นไหมเห็นผมเขียน temperature ไหมวันนี้เราจะลองฝึกออกเสียงคำสามคำนี้นะครับเดี๋ยวจะให้สมณเณรพาออกเสียงนะ Right before we move on to the second word I would like to invite Samanera to read out this word for us and then I will ask one by one to repeat after Samanera when you look at this word yeah temperature But that is, it is incorrect. It is incorrect pronunciation. Temperature. ทีนี้ผมจะให้สัมมาเนนนะลองอ่านแล้วก็ให้พวกเราออกเสียงตามไล่จากท่านธนวุฒิท่านอดุลท่านปิยวัฒน์ท่านวสันต์นะครับท่านชัยธวัฒน์ท่านธนกรท่านสุทิศแล้วก็ท่านอาคมนะครับ So each one twice, Samanera, each one twice. For example,When you say temperature, and then the monk will repeat after you, and then you say again. สามเณรเข้าใจไหมเข้าใจครับโอเคเข้าใจนะ เอาคำแรกก่อนเอาจำหมายเลขตัวเองให้ดีนะครับผมไล่ฟังใหม่นะหมายเลขหนึ่งท่านนัทวุฒิหมายเลขสองท่านอดุลหมายเลขสามท่านปิยวัฒน์หมายเลขสี่ท่านวสันต์หมายเลขห้าท่านชัยธวัฒน์หมายเลขหกท่านธนกรหมายเลขเจ็ดท่านสุทิศหมายเลขแปดท่านอาคมครับนิมนต์สมณเณรครับ temperature okay next one please next one. temperature เดี๋ยวท่านไปยังวัดรอก่อนให้ท่านอดุลจบก่อนให้ท่านอดุลจบก่อนท่านอดุลเอาใหม่ก็ได้ครับโอเค each one twice yeah each one twice and first let Samanera read out and then you repeat after him คือให้สมณเณรพูดก่อนแล้วก็ท่านพูดตามพยายามฟังครับฟังแล้วก็ออกเสียงตามนะโอเคท่านอดุลเอาใหม่ก็ได้ครับโอเค we ask ท่านอดุล to do it again okay I'll go temperature Temperature. Okay, good. Next one, please. Temperature. Next one, please. Temperature.
Hold on. It doesn't unmute himself yet. Tan Basan, ครับ. All right. Okay, okay. Temperature. ไม่ไม่ค่อยดีเลยท่านวสันต์นะไม่ไม่ค่อยดีเลยเมื่อกี้ยังดีอยู่เลยแต่ตอนนี้ทำไมไม่ดีฝนตกอย่างหนักครับอาจารย์อ๋อฝนตกยังไงเดี๋ยวได้สักพักเดี๋ยวจะพูดเรื่องฝนทั้งนั้นนะฝนตกหนักไงพูดยังไงเอาให้จบตรงนี้ก่อนโอเค next one please ท่านชัยธวัฒน์ temperature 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 okay next one please temperature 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 and next one ท่านสุทิศ temperature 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 next one please temperature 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 I'm not sure if we finish I thought we finish หมดแล้วใช่ไหมครับหมดแล้วครับหมดแล้วนะSamanera I just heard Tan Wasan telling me that in his temple in the area where he's living now it's raining it's a very very heavy rain and perhaps we can talk about how to say that the it's rain very heavy okay yeah so I suppose there's a few ways that you could say that in English you can say it's raining very hard today that means you know it's raining a lot it's very heavy or it's raining a lot so it's raining very hard it's raining a lot the rain is very heavy today can also say this is it correct it's it usually you'd say it is raining very hard yeah. Yeah. I thought there is some idiom or some Yes. Yeah. There's a very strange idiom in English when people want to say that it's raining very heavily, they say it's raining cats and dogs today. Is that what you're thinking of, Ajahn? Sorry? Is that what you were thinking of, Ajahn? Yeah, it's yeah, raining yeah. cats and dogs. It's raining cats and dogs. ท่านเคยได้ยินคำนี้ไหมครับเคยได้ยินไหมคืออันนี้เป็นวิธีที่จะบอกว่าฝนตกหนักนะฝนตกหนักเนี่ยคือตกหนักเหมือนกับหมากับเหมือนแมวกับหมานะคือของเราเนี่ยเหมือนกับตกแบบไม่ลืมหูลืมตาครับหรือว่าแบบว่าบอกตกเหมือนกับฟ้ารั่วอย่างนี้นะแต่ภาษาอังกฤษเนี่ยก็คือถามว่าทำไมเหมือนแมวกับหมานะบางคนก็ยังตอบไม่ได้บอกว่าก็มันก็ใช้กันมาอย่างเงี้ยนะมันก็ใช้กันมาอย่างเงี้ย it's raining cat and dog ก็คือแบบตกไม่ลุมหือลุมตาแต่ว่าถ้าที่ผมเดานะถ้าให้ผมเดาเนี่ยหมายว่าคือแมวกับหมาเนี่ยมันไม่ค่อยถูกกันก็คือเวลามันทะเลาะกันมันก็ทะเลาะกันอยู่นั่นแหละก็คือไม่ยอมอยู่สักทีนะcould you please tell us why they use cat and dog to describe the heavy rain? I wish I knew. I was just having a look on the internet. Yeah. Nobody really knows where it came from. Mm. But it looks like it might come from the Greek language, like a translation from the Greek language. Mm. But it doesn't mean anything literally. Yeah. Nothing to do with cats and dogs. Oh, nothing to do with cat and dog. No. Well, I just guess because dog and cats are rival and they like to fight. So when they're in fighting, they fight nonstop, like a brain. maybe. It's just my guess.
Yeah, I may be wrong, but it's just my guess. คือเมื่อกี้คือสำนวนเองเนี่ยก็คือคำเนี่ยมันเป็นคำที่เขาใช้กันมาตั้งนานแล้วนะก็คือจากที่ค้นข้อมูลในอินเทอร์เน็ตเนี่ยก็คือมันมาจากภาษากรีกนะครับแปลมาจากภาษากรีกอีกครั้งหนึ่งนะซึ่งจริงๆเนี่ยก็ไม่มีใครรู้หรอกว่าจริงๆมันมาจากไหนทำไมต้องใช้อย่างนี้นะมันก็เป็นคำที่พัฒนามาเรื่อยๆครับพัฒนามาเรื่อยๆ Well now perhaps we can learn how to saythis sentence one by one we start from Tan A Khom นะ and then three sentences yeah each one's three sentences by repeating samane after samanera ก็ให้สามเณรนะครับพาอ่านแล้วก็พวกเราก็แต่ละท่านนะครับก็คือเมื่อกี้ท่านผมจะไล่จากท่านสุดท้ายนะเพราะว่าจอเนี่ยมันสลับไปสลับมาผมก็เลยงงเลยไม่รู้ว่าท่านไหนโออยู่องค์สุดท้ายตอนนี้ก่อนนั้นเนี่ยครับที่ผมบอกว่าหมายเลข1ถึงหมายเลข8เนี่ยท่านจำหมายเลขท่านได้ใช่ไหมครับตอนนี้ไล่จากหมายเลขสุดท้ายครับไล่จากหมายเลขสุดท้ายนะผมจะให้สามเณรนะครับอ่านแล้วก็ให้พวกเราเนี่ยออกเสียงตามนะครับอย่างน้อย2ครั้งนะครับโอเคสามเณร and please read out the whole sentence yeah, for each sentence twice yeah, each sentence twice yes for example you can read it is raining very hard and then the monks will repeat after you twiceAnd then they go to next one. The same monk will read this sentence again. And last one, this monk will repeat after you, yeah, twice. Okay. Okay, na khap. Okay, first sentence. It is raining very hard. Who's first? It's raining very hard. It is raining very hard. It's raining very hard.Next one. เดี๋ยวท่านอาคมนะครับยังท่านอาคมอยู่นะครับให้ท่านอาคมจบก่อนนะครับ It is raining a lot. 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 It's raining cats and dogs today. It is raining cat and dog today. It is raining cats and dogs today. Is raining cat and a dog today? ไม่มีอ่ะนะครับไม่มีอ่ะเลย It's raining cat and dog today. Is raining cat and dog today? Okay. Should be it should be cats and dogs, Ajahn. Okay, hold on. Okay, we need to put S. Okay, นะครับต้องใส่ S เพราะว่ามันไม่ใช่ตัวเดียวมันหลายตัวพูดถึงแมวกับหมาทั่วไปครับอ้าวทีนี้ท่านต่อไปครับหมายเลข7ครับผมไม่ทราบแม้ว่าใครหมายเลข7นะโอเค number 7 please so start yeah first one yeah yeah, yeah. okay it is raining very hard it is raining really hard it is raining very hardIt's raining very hard. It is raining a lot. It is raining a lot. It is raining a lot. It's raining a lot. It is raining cats and dogs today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 .Okay, next one please ท่านปิยวัฒน์ใช่ไหมผมก็จำไม่ได้หมายเลขนะเพราะมันสลับไปสลับมาที่หน้าจอไม่ใช่ครับท่านใดครับหมายเลข6 number 6 please I'm number 6 okay yeah okay it is raining very hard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 It is raining a lot. It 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 is raining cats and dogs today. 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 อย่าลืมเสียง S นะถ้ามันมี S เราก็ต้องออกเสียง S นะครับIt's raining cats and dogs. Cats and dogs. เวลา cats กับ and เนี่ยมาต่อกันก็ cats and dogs. ก็
เรียกว่า contraction นะครับ It's raining cats and dogs today Next one please หมายเลข5ครับ It is raining very hard It's raining very hard It is raining very hard It's raining very hard It's raining a lot It's raining a lotIt is raining a lot. It's raining a lot. It is raining cats and dogs today. It's raining cats and dogs today. It is raining cats and dogs today. It's raining cats and dogs today. เดี๋ยวนะท่านชัยธวัฒน์ท่านลองไปแก้ไขไมค์ของท่านหน่อยว่ามันทำไมมันเสียงมันแปลกๆมันฟังแล้วมันแตกๆครับผมไม่แน่ใจว่ามันเป็นเพราะอะไรเป็นที่อินเทอร์เน็ตท่านหรือเปล่าไม่รู้นะท่านลองพูดดูครับท่านลองพูดดูท่านลองพูดดูครับครับแตกไหมครับอาจารย์ตอนนี้ก็ยังแตกๆอยู่เขาเรียกว่ามันเป็น breaking นะครับ breaking up คาดว่าลำโพงไม่ดีฮะอาจารย์เพราะว่าตอนได้ยินมันก็แตกๆเหมือนกันถ้าอย่างนั้นท่านผมว่ามันน่าจะเป็นที่ไมค์หรือเป็นที่อะไรเพราะว่าเวลาท่านพูดมันจะได้ยินเสียงไม่ค่อยดีครับก่อนหน้านี้ก็ไม่เห็นเป็นอะไรนะตอนที่ท่านเรียนก่อนนั้นเนี่ยไม่เห็นเป็นไรโอเค next one okay please mute yourself and we go to next one นี่ท่านต่อไปครับหมายเลข4ครับ Okay ready yeah ready It is raining very hard It's raining very hard It is raining very hardIt's raining very hard. It is raining very hard. It's raining very hard. It is raining a lot. It's raining a lot. It is raining a lot. It's raining a lot. It is raining cats and dogs today. It's raining cats and dogs today. It is raining cats and dogs today. It's raining cats and dogs today. Okay, นะครับ หมายเลข 3 ครับNumber three, please. You ready? Come, come. Ready. Okay, go. It is raining very hard. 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 It is raining a lot. It's raining a lot. It is raining a lot. It is raining a lot. It is raining cats and dogs today.It's raining cats and dogs today. It is raining cats and dogs today. It is raining cats and dogs today. Okay, next one, please. I'm not sure who is next. ท่านธนกรใช่ไหม No, I am number 3. Sorry, I'm number 6. You done already, right? ท่านพูดไปแล้วใช่ไหมครับ Yes. Okay, ครับท่านหมายเลข3ท่านอดุลโอเคท่านอดุลครับหมายเลข2ผมหมายเลข2ใครหมายเลข3อ่ะหรือว่าท่านปิยวัฒน์หมายเลข3หมายเลข3ครับอ๋อถ้างั้นหมายเลข2ท่านอดุลครับโอเค next one ท่านอดุลครับโอเค someone ready yeah it is raining very hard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 It is raining a lot. It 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 is raining cats and dogs today. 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 Right, we still have two more because one monk just joined in, but we need to finish with Than Nathawuth first. Than Nathawuth, ครับครับผม Hey, ready, Tan. It is raining very hard. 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 It is raining a lot. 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 It is raining cats and dogs today. It is raining cats and dogs today.It is raining cats and dogs today.
It is raining cats and dogs today. Right, we still have one monk and who just joined in. ท่านสุรชาติครับก็เพิ่งเข้ามานะก็เดี๋ยวให้จบตรงนี้ไปก่อนตรงนี้กำลังพูดถึงเรื่องฝนตกหนักมากเวลาเราจะบอกว่าฝนตกหนักก็คือหลายๆท่านเนี่ยก็จะได้พูดจะได้เอาไปใช้ได้ครับว่าจะได้ไปใช้พรรณนาว่าฝนตกหนักก็คือเราก็ใช้จริงๆมันมีมากกว่านี้แต่ว่าเอาแค่3คำนี้ก่อนนะโอเคท่านสุรชาติครับ Samanera and he's ready now Okay it is raining very hard raining very hard it is raining very hard it is raining very hard it is raining a lot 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 it is raining cats and dogs today It is raining cats and dogs today. It is raining cats and dogs today. It is raining cats and dogs today. Right, thank you to Samanera and for your pronunciation. Well, at least we have learned how to explain when it is raining very, very heavily. And in fact, there are more than three ways to express how the to express the heavy rain, but let's move on to how to say today is very hot. Okay, Well, Samanera, how can we explain the weather is very hot today? For example, here in the UK, the temperature is 27 degree. Mm-hmm. Yeah, I can try it for you. So. Yeah, we can say just it is 27 degrees. That's the temperature. Degrees. Do we need to put S? I think so. Okay. That's it. It's fine. Okay. Yeah, I think there is another way to say that the weather, the temperature is, the weather is very hot. Mm. For example, is today's very warm, very hot. Mm. One very good way in English is to say it's boiling today. It's boiling. Yeah, that's a good one. Is there another way? It's so hot today. Well, quite often, instead of saying hot, I heard English speaking people like to say warm, very warm today. Mm. Can you tell us what is the difference between hot and warm? In what context we choose use hot, in what context we choose use warm? I think generally that hot would refer to something hotter than warm. So if I said it's warm today, then maybe it's 20. And then if I say it's hot today, maybe a bit warmer. I think so. Okay, นะครับเมื่อกี้นะผมได้ถามสามเณรว่าระหว่างฮอตกับวอร์มเนี่ยใช้ต่างกันยังไงก็คือมันอยู่ที่ความรู้สึกของคนพูดนั่นแหละว่าสำหรับเขาเนี่ยมันเป็นอะไรนะอย่างวันเนี้ยนะครับอย่างวันเนี้ยเราอาจจะพูดออกมาว่าอ๋อวันเนี้ย27ดีองศาเนี่ยเราจะใช้คำนี้ก็ได้ so hot today หรือเมื่อวันก่อนนะครับ36องศาเนี่ยเราก็ใช้คำว่า it's so hot today แต่ทีเนี้ยถ้าจะใช้ warm นะครับ warm เนี่ยก็คือมันดีกรีมันอาจจะลงมานิดนึงอย่าง27ใช่ไหมครับแต่ถ้าเป็นระดับระดับ20แล้ววันนี้27แต่ถ้าเมื่อวานนะครับแต่ถ้าเมื่อวานเนี่ยมัน20อย่างเงี้ยก็อาจจะใช้คำว่านะ it was warm yesterday นะครับ Was warm yesterday. อย่างเงี้ยครับ Hot would be hotter than warm. คือ hot เนี่ยครับ hot เนี่ยมันมากกว่า warm แต่ถ้า warm ก็คือมันแค่อุ่นๆก็คือบางทีผมก็ใช้อย่างเงี้ยนะใช้ hot แต่ที่นี่เวลาฝรั่งเขาตอบกลับมาเนี่ยเขาบอกว่า warm นะผมก็เข้าใจว่าความรู้สึกของเขาเนี่ยหมายว่าถ้ามันไม่ได้ร้อนมากเขาจะใช้คำว่า warm แต่ถ้ามันร้อนจริงๆจะใช้คำว่า hot นะครับหรือexpression อีกอันหนึ่งที่จะเคยได้ยินบ่อยๆนะครับ is boiling today is boiling today คำว่า boiling ก็คือต้มนะครับแต่ว่า
ในบริบทเนี้ยไม่ได้หมายความว่าต้มหมายความว่าร้อนนะครับ it's boiling today ก็คือมันร้อนมากๆร้อนจนกระทั่งว่าเหงื่อใครในหลายย้อยก็เลยใช้เป็นภาษาอังกฤษว่า it's boiling today นะครับ it's boiling today well we come back to how to pronounce the second word I'm not sure if you are able to see the screen เห็นจอไหมครับ yes I seeโอเคครับทีนี้เดี๋ยวจะให้สามเณรนะครับเอาหนึ่งท่านเนี่ยครับหนึ่งท่านเนี่ยเอาแค่หนึ่งคำพอเพราะว่าที่เหลือเนี่ยก็จะได้ฟังครับจะได้ฟังนะเพราะว่าตอนนี้ก็10:09นะคือไล่จากท่านสุรชาติครับท่านสุรชาติไล่ไปแล้วก็ทีนี้ก็ถอยไปเรื่อยๆครับถอยไปตอนนี้เรามีทั้งหมดเนี่ย9ท่านนะก็ไล่ถอยจากท่านสุรชาติแล้วก็ถอยไป9 8 7 6นะครับ5 4 3 2 1นะครับไล่ไปงี้นะก็คือเอาแค่รอบเดียวพอครับเพราะว่าจะได้มีเวลาไปทำอย่างอื่นนะครับ Well, it's Samanera, and now we move on to the next word, weather. Yeah, I would like to ask you to pronounce this word for our monks, and then each monk will repeat after you only once. And when one monkis learning how to pronounce this word and then the other monk will listen so at the same time we learn how to pronounce this word correctly โอเคนะครับไล่จากท่านสุชาตินะคือท่านจะเปิดไมค์ไว้เลยก็ได้ครับแต่ว่าถ้าถึงเวลาท่านค่อยพูดครับท่านจะเปิดไมค์ไว้เลยก็ได้นะอ่ะนิมนต์โอเคสมณเณรนิมนต์โอเคครับweather ท่านต่อไปครับweather ท่านต่อไปครับ weather ท่านจำหมายเลขท่านได้ไหมครับหมายเลข7ครับ weather หมายเลข6ครับ weather And number six, weather. Number six, ครับ. Weather. เอาเดี๋ยวอย่างนี้นะเดี๋ยวเข้าใจก่อนนะให้สมณเณรออกเสียงครั้งเดียวนะครับแล้วก็ท่านออกเสียงครั้งเดียวในขณะที่ท่านอื่นเนี่ยออกเสียงเนี่ยท่านก็ฟังครับท่านก็ฟังแต่ถ้าท่านอยากจะฝึกออกเสียงตามท่านปิดไมค์ครับสมมติพอท่านออกเสียงเสร็จแล้วเนี่ยก็ให้ท่านปิดไมค์เพราะว่ามันจะได้ไม่มาตีกันนะOkay, now we go to number 5. Weather. Weather. Next one, please. Ready? Weather. Weather. Next one, please. Ready?Weather. Thanadun. Weather. Okay, number one. Who is number one? Weather. Okay. ทีนี้เวลาออกเสียง weather นะครับท่านเห็นตัวนี้ไหมครับตัว th นะครับ th. เวลาออกเสียง th นี่แหละเราคนไทยเนี่ยจะมีปัญหานะครับ th มันออกเสียงได้สองเสียงก็คืออย่างเช่นคำว่า teacher กับ thank you นะครับ teacher thank นะครับ or these นะครับ these ที่แปลว่านี้นะครับกับthank มันออกต่างกันนะคืออย่าไปสับสนครับเพราะว่าอย่างเวลาเราออกว่า thank you ที่แปลว่าขอบคุณเนี่ยเราจะแลบลิ้นออกมานิดนึงจะมีเสียง thank you นะครับถ้าเป็น these นะครับ these นะ these ก็จะต่างกันนะอันนี้เพิ่มเติมให้นะครับ Right, perhaps you can tell us more what the weather is. Today or just every day the weather? Yeah, just every day, just in general. Oh, in general. So we talk about the weather. What we're talking about is the temperature, which we said. Is it hot, cold?And also, is it raining or not raining?
And then other things we talk about with the weather, the wind. So sometimes it's very windy. So we have the windy, raining, the temperature, and then dark or light. So in the winter in England, it's much more dark than in the summer, it's much more light. And then the last thing we usually would say if it's very sunny or it's very cloudy today. จับประเด็นได้ไหมครับคือเวลาที่เราพูดถึง weather นะครับ weather เนี่ยมันเป็นการพูดถึง the condition in the air above the earth such as wind, rain or temperature especially as a particular time or a particular area นะครับก็คือหมายความว่าเวลาเราจะพูดถึงอากาศเนี่ยครับ weather ก็คือพูดถึงทั่วๆไปครับเรื่องดินฟ้าอากาศเรื่องฝนเรื่องลมเรื่องอุณหภูมิคือถ้าพูดถึงความกว้างนะครับอันนี้จะกว้างมากกว่า weather เนี่ยจะกว้างมากกว่าอย่างเช่น today is sunny คือวันเนี้ยก็คือแดดออกนะครับ sunny คือแดดออกแต่ถ้าบอกว่า today is cloudy ก็คือวันเนี้ยมันครึ้มนะ today is windy windy โอ้วันนี้ลมแรงมากนะครับนี่ก็คือเป็นการพูดถึง weatherนะคือถ้า temperature เป็นการเฉพาะเจาะจงเรื่องส่วนใหญ่จะเป็นเรื่องระดับของอากาศระดับของอุณหภูมินะครับแต่ถ้าเป็น weather หมายถึงทั่วๆไปอย่างจะเป็นฝนก็ได้เป็นลมก็ได้แดดออกก็ได้ครึ้มก็ได้นะครับฝนตกก็ได้แล้วแต่ right okay last one we are going to look at the word climate first could you please tell us what climate is So the dictionary definition is the normal weather conditions of a particular region. So what it means is if we talk about the weather, it's like today, tomorrow, yesterday, this is the weather. It's raining, it's hot. The climate is more like the long term every year. So the climate in England is more cold than Thailand. The climate is quite wet in England.It's not talking about today, tomorrow, next week. It's talking about every year. The climate is the same. เข้าใจไหมครับเห็นความแตกต่างหรือยังว่าเนี่ยครับระหว่าง weather and climate คือ climate สำหรับใช้พรรณนาภูมิอากาศทั่วๆไปครับก็คืออย่างเช่นประเทศอังกฤษเป็นประเทศหนาวประเทศเมืองไทยเป็นประเทศร้อนหรือประเทศในแถบเอเชียของเราในเอเชียตะวันตกตะวันออกเฉียงใต้เนี่ยเป็นประเทศเขตร้อนก็คืออีกคำหนึ่งที่เขาใช้กันก็คือ tropical country นะครับ tropical weather คือ climate เนี่ยครับมันเป็นการพูดถึงอากาศทั่วไปก็คือเป็นระยะเวลาที่ยาวนานไม่ใช่เฉพาะเจาะจงว่าเป็นวันนั้นวันนี้นะครับคือทั่วไปนี่ก็คือความแตกต่างนะครับอย่างที่เราได้ยินกันก็คือ climate change นะก็คือ the crisis of climate change หมายความว่าคืออะไรครับคือสภาพอุณหภูมิอากาศนั้นมันเปลี่ยนแปลงนะครับ climate change global warming and climate change ท่านอาจจะเคยได้ยินคำนี้อยู่บ่อยๆนะก็คือโลกเนี่ยมันร้อนขึ้นนะครับแล้วก็มันทำให้เกิดการเปลี่ยนแปลงในเรื่องของภูมิอากาศนะอย่างเมื่อก่อนประเทศไทยนะเคยหนาวนานผมจำได้ว่าตอนผมเป็นเด็กเนี่ยช่วงหน้าหนาวเนี่ยต้องใส่เสื้อกันหนาวไปโรงเรียนเลยนั่งเรียนในห้องไม่ได้เพราะมันหนาวมากต้องมานั่งเรียนที่กลางแจ้งมานั่งเรียนตากแดดนะครับแต่ตอนนี้บ้านนอกเนี่ยไม่ค่อยหนาวแล้วนะหนาวไม่กี่วันก็จบไปนะครับโอเค Samanera and I will ask them if they have any questions about the weather ท่านมีคำถามจะถาม Samanera ไหมครับคือสมมติท่านจะพูดอย่างเงี้ยจะพูดเป็นภาษาอังกฤษยังไงอย่างเงี้ยครับลองถามได้ครับก็คือเรามีเวลาอยู่นะเดี๋ยวผมจะเพราะว่าวันนี้และหลายท่านอาจจะยังไม่พร้อมเดี๋ยวผมจะพูดถึงว่าเราจะทดสอบกันยังไงนะครับเราจะประเมินยังไงนะมีอะไรจะถามสามเณรไหมครับเรื่อง weather นี่แหละเรื่อง weather เรื่อง temperature เรื่อง climate ถ้าอากาศครึ้มๆเนี่ยครับใช้คำไหนครับSamanera, do you understand the word krum krum? Krum krum? Yeah. I understand.
ไม่รู้ครึ้ม cloudy ครึ้ม foggy perhaps could you please tell us what is the difference between foggy and cloudy แต่ผมจะให้สมณีพูดให้ฟังว่า cloudy and foggy มันต่างกันยังไงครับ okay sure okay so cloudy clouds are the in the sky high up in the sky they form and then the rain's coming down so if it's cloudy then there's many clouds very high up in the sky many miles in the sky foggy is on the ground so it's like the same as the clouds and you get this can't see very well very thick but it's becomes foggy on the ground but cloudy up in the sky ครับโอเคครับขอบคุณสมณเณรนะเนี่ยของท่านธนกรเห็นมั้ยครับข้างหลังท่านเนี่ยเป็น cloud นะ cloud คือก้อนเมฆครับทีนี้เราจะบอกว่าเราก็จะบอกว่า today is cloudy that today is cloudy ก็คือวันนี้มันครึ้มก็คือมันมีเมฆนั่นแหละพูดเรื่องเมฆและอีกคำหนึ่งที่สมณเณรเพิ่งพูดเมื่อกี้ก็คือ foggy คือถ้าเราขึ้นไปทางภาคเหนือครับเอาง่ายๆคือเวลาขึ้นดอยอินทนนท์เนี่ยช่วงเช้ามืดเนี่ยท่านจะเห็นว่าเนี่ยมันมีอะไรครับมันมีฟอกกี้ก็คือมันมีหมอกหนานะครับเราใช้คำว่าฟอกกี้แต่ถ้าอังกฤษในช่วงหน้าหนาวเนี่ยครับมันจะมีตลอดเลยฟอกกี้ในตอนเช้าๆเนี่ยจะมีตลอดเลยนะอันนี้เข้าใจนะครับท่านสุรชาติมีอะไรจะถามครับครับจะขอถามว่าในไทยอย่างเงี้ยครับในช่วงที่อากาศมันร้อนๆมันชอบมีลูกเห็บตกครับอาจารย์อ๋อลูกจะถามว่าไอ้ใช่ๆอย่างที่อังกฤษมีไหมฮะแล้วถ้ามีเนี่ยมันจะเรียกว่าอะไรครับอาจารย์Samanera do you understand the word ลูกเห็บลูกเห็บลูกเห็บหมายรู้ is similar to the eye falling from the sky oh yeah very very small yeah I know what it is but I want to tell you I just would like you to explain to our monks in English in Thai we call it ลูกเห็บลูกเห็บ let me check I can translate because I think I know the yeah I thought they used the word gel or something okay yeah maybe or slip we have this hailstones yeah I think it might be hailstones oh yeah okay lúc hẹp okay yeah hailstones we call hailstone these, and how do you spell it H-A-I-L. Hold on. H-A-I-L. Stones. S-T-O-N-O. One word or separate. One word. Okay, นะครับ. That's it, yeah. อ้าวเดี๋ยวให้ดูนะครับทีนี้เรามาออกฝึกออกเสียงคำนี้ด้วยกันครับเมื่อกี้ท่านสุรชาติถามว่าลูกเห็บเนี่ยภาษาอังกฤษว่ายังไงสมณเณรก็บอกว่า hailstone นะครับ hailstone แปลว่าลูกเห็บนะเอ๊ะใครเปิดเสียงอยู่เรียกเสียงหอนๆนะมีใครเปิดเสียงอยู่ไหมSamanera, could you please make a sentence from this word? Okay, there are hailstones falling from the sky. Okay, hold on. Okay.Are falling, Ajahn, falling. Yeah. Okay. ทีนี้เวลาเราจะบอกว่ามันมีลูกเข็บตกลงมาจากท้องฟ้าเนี่ยครับเราก็จะใช้ประโยคอย่างเงี้ย okay. Samanera, could you please read the whole sentence? Okay, yeah. There are hailstones falling from the sky. Twice.There are hailstones falling from the sky.
one more please. There are hailstones falling from the sky. ก็คือเมื่อกี้ฟังดีๆนะครับฟังดีๆคือเราได้ฝึกฟังด้วยแล้วทีนี้เวลาเราออกเสียงเวลาเราไปใช้ประโยคเนี่ยเราก็จะได้เข้าใช้ได้อย่างถูกต้อง There are hailstones falling from the sky นะครับทีนี้จะให้แต่ละท่านนะครับฟังสามเณรแล้วนะทีนี้ผมจะให้ท่านเนี่ยอ่านออกเสียงเลยครับแล้วก็ให้สามเณรฟังนะOkay, we start from number one. Number one, please, ท่านนัทธาวุฒิครับอ่านทั้งประโยคครับอ่านแค่ครั้งเดียวนะแล้วก็หมายเลข1ถึงหมายเลข9ครับหมายเลข9คือท่านสุรชาตินะคือไล่ไปเลยครับท่านเปิดไมค์ได้เลยครับคืออ่านแค่ครั้งเดียวนะอ่านครั้งเดียวเสร็จแล้วเนี่ยท่านต่อไปก็อ่านต่อนะครับรอจังหวะนิดนึงว่าให้ท่านแรกเนี่ยอ่านให้จบเสร็จแล้วพอฟังแล้วเขาอ่านจบท่านก็อ่านต่อเอาครั้งเดียวครับนิมนต์ครับHailstone, there are hailstones falling from the sky. เอาประโยคนี้ประโยคข้างล่างอย่างเดียวครับตรงข้างบนไม่ต้องอ่านครับเอาใหม่ครับ There are hailstones falling from the sky. Next one, please. There are hailstones falling from the sky. Next one, please. There are hailstones falling from the sky. Next one, please.There are hailstones falling from sky. เอาไหมท่านสุทิศเอาไหม There are falling hailstones falling from hailstones. Hailstones falling from the sky. Next one, please. There are hailstones falling from the sky.Falling นะครับไม่ใช่ feeling falling falling from the sky next one please there are หมายเลขอะไรครับอาจารย์ผมก็จำไม่ได้เหมือนกันต่ออย่างท่านอาคมหมายเลขอะไรท่านเปิดไมค์ก่อนผมก็จำไม่ได้นะเพราะว่ามันสลับไป number 8 ท่านธนกรหมายเลขอะไรครับหมายเลข6ครับถ้างั้นก็ข้ามไปไม่ไปตอนนี้ท่านธนกรพูดก็ได้ครับนิมนต์ครับ There are hailstones falling from the sky Hailstones นะครับ Hailstones Falling from the sky Once more please There are hailstones falling from the sky Okay, I think last one ท่านสุรชาติครับThere are hailstones falling from the sky. Okay, excellent. Well, Samanera, after you... ผมยังไม่ได้ออกเสียงครับโอเคขออภัยครับนึกว่าหมดแล้วขออภัยแต่ว่าที่หมดนะ There are hailstones falling from the sky. มันฟังไม่ขัดขานนะไม่เป็นไรครับก็เข้าใจนะ Well, Samanera, after you heard the monks...And pronunciation. Which word do you think that they need to improve? Maybe falling. Yeah. Falling can be hard. Yeah. Yeah, falling. Yeah. คือ falling, failing, นะครับ feeling. Yeah. เดี๋ยวผมจะเขียนให้ดูนะสามคำนะครับโอเค sorry. ผมจะเขียนให้ดูเนี่ยสามคำเนี่ยมันสะกดต่างกันนะเดี๋ยวจะให้สามเณรเนี่ยครับออกเสียง3คำเนี้ยให้ดูท่านจะได้ไม่สับสน feeling นะครับแปลว่าความรู้สึก failing แปลว่าตกนะครับตกสอบตกนะครับ fail แต่ falling นี่ก็ตกเหมือนกันนะแต่ตกคนละอย่างนะคือ fail I fell in my examination นี่คือตกสอบตกนะครับถ้า fall นี่ก็คือตกลงมานะ fall อย่างเช่น waterfall นะครับก็คือน้ำตกแต่ถ้าเป็น fail ตัวนี้ครับ failing นะ right some manera as you notice that our monks have the problem with this word falling and now I would like to ask you to pronounce these three words for the monks yeah each word three times alright hold on yeah okay so first word yeah first word
Feeling. All right, second word. Yeah. Failing. Falling. ท่านเห็นความแตกต่างไหมครับทีเนี้ยหลังจากที่ท่านฟังไปแล้วนะผมจะให้ท่านเนี่ยครับออกเสียงนะครับทั้ง3ตัวเลยครับเอาเสียงละ2ครั้งครับไล่จากท่านสุรชาติก็คือไล่จากหมายเลขสุดท้ายไปครับหมายเลขสุดท้ายไล่ไปจนถึงหมายเลข1ท่านจำหมายเลขท่านได้นะคือท่านสุรชาติเนี่ยหมายเลข9นะครับท่านอาคมหมายเลข8แล้วก็ถอยไปเรื่อยๆนะจำหมายเลขตนเองครับทีนี้เวลาออกเสียงไล่จากข้างบนครับตัวบนนะครับ2ครั้งตัวกลางก็2ครั้งแล้วก็ตัวสุดท้าย2ครั้งนะครับนิมนต์ครับfeeling, failing, falling. And next one, please. feeling, failing, falling. ท่านยังมีปัญหาตัวนี้อยู่นะ Samanera, could you please correct him? And you pronounce it and ask him to repeat after you this word. Failing. Once more, please. Failing. Okay, ดีขึ้นนะครับ failing นะครับ failing. Okay, next one, please. Failing. เอาตัวนี้นะคำนี้นะคำนี้ก่อนนะเอาใหม่ครับท่านสุทิศเอาใหม่ครับคำนี้ก่อน Failing. ผมมองไม่เห็นความแตกต่างเลยท่าน ตัวนี้กับตัวเนี้ยท่านออกเต็มใกล้กันมากเลย ผมก็เลยอ่ะตกลงอันไหนกันแน่เนี่ย เอาใหม่นะครับโอเคซัมเมเนอร์I think it's better if you read first and then I will ask him to repeat after you. Yeah. Oh, it's worth twice. It was twice. And then ท่านสุทิศอ่านตามสมณเณรนะคือให้สมณเณรฟังออกเสียงแล้วก็ที่ท่านอ่านตามโอเคนิมนต์สมณเณรโอเคครับ failing, falling. ท่านสุทิศยังมีปัญหาอยู่นะก็คือ feeling อันนี้ก็คือความรู้สึกนะครับ failing feel feeling นะครับ failing คือมันอาจจะใกล้กันนะเพียงแต่ว่าท่านนี่ออกเสียงแทบไม่ต่างกันเลยไม่เป็นไรครับไปนิมนต์ไปฝึกเรื่อยๆนะเดี๋ยวก็ดีขึ้นครับIt's all right, no worry. Just keep practicing. นิมนต์ท่านต่อไปครับ Feeling, failing, falling. Oh, excellent เลยนิมนต์ท่านต่อไปครับfeeling, failing, falling. นิมนต์ท่านต่อไปครับท่านอะไรครับ feeling, failing, falling. โอเคครับ excellent ท่านปิยวัฒน์ครับท่านต่อไปนะท่านต่อไปจำไม่ได้ครับโอเคแป๊บนึงนิมนต์ครับ feeling, falling. โอเคนะครับท่านอดุลครับ feeling, failing, falling. โอเค last one ท่านณัฐวุฒิครับfeeling, failing, falling.
โอเคนะครับส่วนใหญ่ดีหมดครับดีหมดเลยเพราะฉะนั้นก็ลองไปฝึกออกเสียงดังเนี้ย Well, Samanera, before we move to another topic, I would like you to pronounce these three words again, and each word three times. So the first word is feeling. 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 Second word, failing. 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 Last one, falling. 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 Okay, Nakap. Thank you to Samanera Nipago for his pronunciation. คืออันนี้ก็คืออยากให้เห็นความแตกต่างนะครับเพราะว่าประโยคนี้มันบอกว่า there are hailstones falling from the sky นะครับ falling from the sky คือมันตกลงมานะครับถ้า feeling แปลว่าความรู้สึกถ้า failing แปลว่าตกสอบตกนะครับแต่ไม่ใช่ตกแบบเดียวกันนะถ้า falling แปลว่าตกเป็นอาการกริยาของตกนะตกลงมา failing แปลว่าล้มเหลวก็ได้ครับ failing ตัวเนี้ยแปลว่าล้มหรือว่าสอบตกก็จะใช้ตัวนี้นะจะไม่ใช้ตัว fall ตัวนี้นะ right now I want to talk about what we are going to do for the assessment นะครับเดี๋ยวให้ผมพูดเรื่องที่ว่าเราจะทดสอบอะไรยังไงนะครับเดี๋ยวจะแป๊บนึงเอาขออภัยนะครับแป๊บนึงนะครับเดี๋ยวจะพูดเรื่องนี้ก่อนนะครับเดี๋ยวทีนี้ก็จะได้ผมมีนิทานเดี๋ยวจะให้สามเณรอ่านนิทานย่อๆให้ฟังนะครับแต่ว่าจะพูดเรื่องนี้ก่อนright let meTell you about what we are going to do for the assessment นะครับคืออันนี้เป็นสิ่งที่ผมกำหนดขึ้นมาเพื่อที่จะทดสอบท่านจริงๆผมตั้งใจจะทดสอบวันนี้นะแต่ว่าหลายๆท่านอาจจะยังไม่สะดวกเพราะฉะนั้นก็เลยเดี๋ยวจะนัดอีกครั้งหนึ่งนะครับจะนัดอีกครั้งหนึ่งเพราะว่าวันพุธหน้าเนี่ยผมมีเรียนนะเรียนภาษาบาลีภาษาอังกฤษนะครับก็อาจจะไม่สะดวกนะเดี๋ยวยังไงจะแจ้งไปในไลน์กลุ่มครับทีนี้สิ่งที่ผมจะทดสอบท่านก็คือตัวนี้ครับก็คือผมจะใช้การself introduction อย่างเดียวในการทดสอบก็คือผมได้ส่งอีเมลตัวอย่างให้ท่านไปแล้วทีนี้ให้ท่านไปปรับเอาเองนะครับก็คือเป็นตัวอย่างของผมเนี่ยแหละที่ผมเขียนของผมเองนะเสร็จแล้วเนี่ยให้ท่านไปเขียนของท่านนะครับคือแนะนำตนเองนะครับไม่เกิน7นาทีครับให้พูดนะครับให้พูดแนะนำตนเองแล้วก็ผมก็จะดูครับว่าpronunciation ของท่านเป็นยังไงนะครับออกเสียงชัดเจนไหมนะครับอย่างเช่นคำควบกล้ำอะไรต่างๆเนี่ยท่านออกเสียงได้ชัดเจนไหมแล้วก็ assimilation and contraction in suitable places หมายความว่ายังไงครับหมายว่าการผสมกลมกลืนนะครับอย่างเช่น there is เป็น there is นะครับอันนี้คือตัวอย่างนะ assimilation and contraction แล้วก็ intonation การเน้นคำการเน้นเสียงนะครับอันนี้ก็คือเรื่องของ pronunciation อันที่สองที่ผมจะดูก็คือ vocabulary นะครับ vocabulary การใช้คำศัพท์ของท่านเนี่ยท่านมีความเข้าใจเรื่องการใช้ศัพท์ยังไงนะครับ vocabulary production หมายว่าคือท่านมีการนำคำศัพท์ให้มันหลากหลายมาใช้หรือไม่นะครับแล้วก็ใช้คำศัพท์เนี่ยถูกต้องกับสถานการณ์ไหมนะครับ using vocabularyappropriate to the context หมายว่าคือใช้คำศัพท์ให้เหมาะกับสถานการณ์ให้เหมาะกับบริบทนะครับแล้วก็อันนี้คือ accuracy หมายว่าพูดถูกไวยากรณ์ไหมนะครับอย่างเช่นที่เราชอบพูดไม่ค่อยถูกกันก็คือ my name แล้วก็ไม่มี is นะครับ my name พระนั่นพระนี่ไม่มี is ก็คือมันเข้าใจแต่ว่ามันไม่ถูกไวยากรณ์นะครับแล้วก็ accurate words or the in the sentence นะครับการวางคำในถูกต้องไหมนะครับคือแต่ละ
แต่ละจุดนะก็จะเป็นคะแนน10คะแนน10คะแนน10คะแนนครับแล้วทีนี้อันที่4ครับอันที่4 communication นะครับ communication หมายว่าตอนที่พูดเนี่ยสิ่งที่ท่านพูดเนี่ยสามารถสื่อสารสิ่งที่ท่านต้องการให้คนอื่นเข้าใจท่านได้ไหมนะครับอันนี้ก็10คะแนนเช่นเดียวกันนะครับแล้วก็ interaction นะครับ interaction หมายถึงว่าเป็นลักษณะเป็น body language body language หรือก็ลักษณะท่าทางของท่านนะครับก็อันนี้ก็คือก็ดูทั่วไปนะครับบางท่านอาจจะพูดเฉยๆแล้วก็ผมก็จะดูกิริยาท่าทางดูหน้าดูตาของท่านนะครับและสุดท้ายก็คือ fluency อันนี้คือความคล่องแคล่วนะครับว่าเวลาท่านพูดเนี่ย how comfortable you are when you speak นะครับ how comfortable you are when you speak แล้วก็นอกจากนี้ครับ pace or speed นะครับลักษณะจังหวะการพูดของท่านจะเป็นยังไงนะครับแล้วก็สุดท้ายคือ natural expression นั่นคือการแสดงออกมาของท่านเนี่ยมันเป็นธรรมชาติไหมเพราะฉะนั้นตรงเนี้ยครับเป็นสิ่งที่ผมจะดูนะก็เอาเรื่องเดียวครับเอาเรื่อง self introduction นะเอา self introduction อย่างเดียวนะครับอันนี้เราจะทดสอบกันนะครับเอาทีนี้จะให้สัมมาเนนอ่านเรื่องนะครับอ่านนิทาน Seek and Hide ให้พวกเราดูนะครับเดี๋ยวผมขอหยุดสกรีนแชร์สกรีนตรงนี้ก่อนนะครับแล้วก็จะแชร์ขึ้นมาใหม่ก็อ่านนิดหน่อยครับเพราะว่าเรามีเวลาอีกประมาณ20นาทีนะแล้วทีนี้ผมจะให้ท่านฟังนะครับSamanera, can you see the screen? Yes. I would like to...ask you to read a short story. In fact, it's quite easy because it is a story for the kid, for the kids. And story is Seek and Hide. Seek and Hide. ก็ผมจะให้สามเณรอ่านสิ่งที่ผมอยากจะให้ท่านทำก็คือให้ฟังครับฟังเสร็จแล้วพยายามจินตนาการว่ามันเป็นเรื่องอะไรนะโอเคนะครับสามเณร are you ready? Ready.Okay, yeah, please read loudly and not too slow, but slow enough for the monks to understand because many of them are beginners. Okay, so shall I start now? Yeah, please. Okay. James, his sister Sally, and Mark, their BFF, best friend forever, were bored. They had played all day, but now that it was dark and difficult to see, they had nothing to do.They couldn't play soccer because they couldn't see the ball. They didn't want to go inside and play a game because it was a beautiful springtime night and they liked being outside, especially after having to play inside all winter long. They just didn't know what to do and it was a little too early for them to go home. Okay, thank you. เอาแค่ paragraph แรกนี้ก่อนครับมีคำไหนบ้างที่ท่านไม่เข้าใจอย่างเช่นนะครับอันนี้เป็นคำย่อนะ BFFเป็นคำย่อมาจากคำว่า best friend forever best friend forever ก็คือเป็นเพื่อนสนิทกันนะครับในเรื่องนี้มีกี่คนครับ1 2 3นะครับมีเด็ก3คนนะท่านมีอย่างเช่นคำเนี้ยท่านน่าจะเข้าใจนะ bored นะครับเป็น ed นะครับออกเสียงด้วย ed ก็จะเป็น bored จาก bore เนี่ยครับ bore ที่แปลว่าน่าเบื่อเนี่ยในประโยคนี้ทั้งหมดครับท่านจะเห็นท่านจะสังเกตเห็นว่าเขาใช้เป็น past simpleWere bored ก็เป็น past simple แต่ตรงนี้ครับเป็น past perfect They had played all day All day ก็คือเพราะว่ามันเป็นระยะเวลาที่เกิดขึ้นต่อเนื่องมายาวทั้งวันนะครับคือเล่นทั้งวันเลย But now it was dark and difficult to see It was dark and difficult to see คืออะไรครับคือตอนนี้มันมืดแล้วก็มองอะไรไม่ค่อยเห็นแล้วThey had nothing to do. อันนี้ก็เป็น past simple อีกอันหนึ่งนะครับ They had nothing to do. คือไม่มีอะไรจะทำ They couldn't play soccer. นะครับท่านต้องเข้าใจว่าอันนี้เรื่องนี้มันเป็นเรื่องที่อเมริกาที่เป็นที่คนเขียนน่าจะเป็นคนอเมริกันเขาก็เลยใช้คำว่า soccer. Soccer ก็คือฟุตบอลนั่นแหละครับแต่ฟุตบอลสำหรับคนอเมริกันก็คือที่ใส่ตรงหมวกที่มีเหล็กมีอะไรต่างตัวใหญ่ๆวิ่งชนกันนั่นเป็นฟุตบอลอเมริกันฟุตบอลแต่ถ้าฟุตบอลที่อังกฤษก็คือที่เรารู้จักกันคือฟุตบอลโลกอย่างงี้ก็คือนั่นก็คือฟุตบอลที่เราเข้าใจแต่ซ็อกเกอร์คืออะไรครับก็คือฟุตบอลของคนอเมริกันนะ and because they couldn't see the ball นะครับ
They didn't want to go inside and play a game because it was a beautiful springtime night and they like being outside นะครับท่านเห็นตัวนี้ไหมครับ They like being outside ชอบที่จะอยู่ข้างนอกนะครับนี่คือการใช้ให้สังเกตการใช้ประโยคของมันนะ Especially after having to play inside all winter long นะครับ all winter long แม้ว่าคือตอนช่วงหน้าหนาวเนี่ยเด็กๆมันก็ไม่ค่อยได้ออกมาข้างนอกเพราะมันหนาวก็ส่วนใหญ่ก็จะเล่นอยู่ในบ้านนะครับ They just didn't know what to do and it was a little too early for them to go home นะครับก็คือก็ไม่รู้ว่าจะทำอะไรเพราะว่าจะกลับบ้านมันก็เร็วเกินไปนะครับอันนี้คือผมแปลให้ก็คือเวลาดูเนี่ยครับเราเห็นภาพเลยนะ Okay Samanera could you please continue I guess I'll just go homeMark said in a sad voice. Ah, come on, replied James. We still have time for another game of something. Then Sally said, I have an idea. Let's play hide and seek. Okay, ครับ Thank you. ทีนี้ผมจะให้ท่านสรุปครับไล่มาจากหมายเลขหนึ่งครับคือดูฟังนะครับเสร็จแล้วเนี่ยลองสรุปเป็นภาษาไทยครับเล่าเป็นภาษาไทยโดยภาษาของท่านเองครับหมายเลขหนึ่งท่านนัทวุฒิในตอนเช้าพวกเขาก็กลับบ้านตรงไหนตรงนี้เอาตรงนี้นะตรงนี้นะเอาจากตรงนี้ครับตรงแต่ I guess okay. อ่ะใหม่ก็ได้ครับอันนี้มนครับฉันท่านไม่ต้องแปลครับท่านไม่ต้องแปลทั้งว่าคือพอฟังเสร็จแล้วเนี่ยท่านเข้าใจว่ายังไงก็พูดว่ายังไงอะไรกันถึงงานครับได้ไหมไม่ได้ครับไม่ได้แล้วไม่เป็นไรครับไม่มีปัญหาครับไม่มีปัญหาก็คือพยายามจับคำให้มันได้อย่างเช่นโฮมท่านรู้ใช่ไหมครับว่าโฮมคืออะไรครับผม voice ท่านเข้าใจไหมครับแปลว่าอะไรเสียงใช่ไหมครับใช่ครับ sad เข้าใจไหมครับ sad เสียงเศร้าหรือเปล่าครับนั่นแหละนะแต่ว่าเวลาเราดูเนี่ยเราอย่าไปแปลเราให้เข้าใจไปเลยครับเดี๋ยวผมสรุปให้ฟังก็ได้นะคือมาร์กเนี่ยพูดขึ้นก่อนนะครับมาร์กพูดขึ้นก่อนว่าเรากลับบ้านกันดีกว่านะกลับบ้านกันดีกว่าฉันว่าเรากลับบ้านกันดีกว่านะก็คือ I guess I นะครับ just go home ก็คือ I will นั่นแหละครับแต่ว่าเวลาเขาย่อเนี่ยก็จะเป็น I just go home ก็คือผมก็คงจะกลับบ้านไปนะก็คือพูดเสียงแบบเสียงเศร้าๆครับทีนี้เจมส์ก็บอกว่าไงครับโอ้ยนะอย่าพึ่ง come on นะอย่า come on เนี่ยอย่าพึ่งครับ and we still have time for another game of something นะครับเวลาเขาพูดเนี่ยครับ of แต่เพราะมันตอนนั้นมันยังนึกไม่ออกว่ามันจะเล่นอะไรดีนะเพราะว่าเนี่ยเรายังมีเวลาที่จะเล่นอะไรอย่างอื่นอีกนะ Then Sally said I have an idea Let's play hide and seek ท่านเข้าใจคำนี้ไหมครับท่านธนากรเข้าใจคำนี้ไหมครับhide มันแปลว่าซ่อนหรือเปล่าอาจารย์นั่นแหละลองพูดดูลองเดาดูครับแปลว่าอะไรครับท่านเคยเล่นไหมท่านเคยเล่นไหมตอนเป็นเด็กเล่นซ่อนหาไหมนั่นแหละซ่อนหานั่นแหละครับเหมือนกันเลยเขามีความคิดว่าเราจะมาเล่นซ่อนหากันเลยนั่นแหละครับเหมือนกันเลยกับที่เราตอนเป็นเด็กเราเคยเล่นซ่อนหานะใช่ไหมผมนี่เคยเล่นมาครับแต่ว่าบางท่านอาจจะไม่เคยเล่นเนี่ยแต่ว่าผมนี่เคยเล่นทีนี้มาดูต่อไปครับมาดูต่อไปนะเรามีเวลาอีกประมาณ10ไม่ถึง10นาทีครับเดี๋ยวจะต้องเลิกก่อนนิดนึงนะ Right Samanera could you please continueOkay, so I was just going to say that, James said. Yeah, I'll bet, replied his sister. You always say you were thinking of whatever I think of, she snapped. Do not, James said in a loud voice. Do too, yelled Sally. Okay, please, hold on. Okay. คือเนี่ยครับนี่คือเป็นประโยคที่เราสามารถเรียนรู้แล้วก็ไปใช้ได้นะครับเอาไปใช้ได้อย่างเงี้ย do not เนี่ยมันไม่ได้เป็นประโยคเต็มเลยนะแต่มันเป็นเขาเรียกว่าเป็น expression เพราะฉะนั้นเนี่ยเวลาในสถานการณ์จริงเนี่ยครับเวลาเราพูดภาษาอังกฤษเนี่ยมันก็ไม่ได้พูดเต็มประโยคทั้งหมดแต่ว่ามันเข้าใจกันอ่ะ do to อย่างเงี้ยท่านอาจจะไม่เคยใช้เลยคำพวกอย่างเงี้ยครับ
I was just going to say that นะครับก็คือเนี่ยฉันก็กำลังจะพูดอยู่พอดีนะJames เป็นคนพูด Yeah I will bet นะ I bet ไหมนี่คือฉันก็ว่าจะว่าอย่างนั้นแหละนะ Reply his sister นะครับ Reply his sisterYou always say what you are thinking or what I think of. ครับท่านดูประโยคนี้นะ You always say what you were thinking of, whatever I think of. นะครับในประโยคนี้มันจะมีทั้ง present simple และก็ present เป็น past continuous. นะครับท่านดูนะ You always say อันนี้เป็น present simple. You were thinking อันนี้เป็นpast continuous or whatever I think of นะครับหมายความว่ายังไงครับหมายความว่าเออเนี่ยเธอเนี่ยนะชอบที่จะพูดสิ่งที่เธอคิดแล้วก็ตรงกับสิ่งที่ฉันคิดเนี่ยตลอดเลย snap เคยได้ยินคำนี้ไหมครับ snap Samanero could you please explain what snap means to say something with a very angry toneto say something with a very angry tone หมายความว่ายังไงครับคือพูดกระแทกเสียงกระแทกเสียงกระแทกแดกดันนั่นแหละครับเป็นก็ว่าคือก็พูดแบบเล่นสนุกกันนะ snap ในที่นี้ก็คือเขาเรียกว่าพูดกระแทกเสียงพูดเหมือนบางคนเนี่ยชอบพูดกระโชกห้องห้างถ้าเป็นภาษาไทยเราก็คือกระโชกห้องห้างแต่ว่าในความหมายนี้ก็คือพูด snap หมายความว่า to speak with an angry tonenะครับหมายความว่าคือมันมีความไม่พอใจอยู่นิดๆก็คือก็เลยพูดกระแทกแดกดันนะนี่เวลาเขา express มา do not นะครับ do not James said in a loud voice นะไม่เลยนะนะนี่น้องสาวก็บอกว่าเนี่ย do too ก็คือบอกจริงๆนะก็ตะโกนมาเยลนี่แปลว่าตะโกนนะครับโอเคนะครับทีนี้โอเค Samanera please continue from thisMark just looked down at the ground and shook his head from side to side. They are at it again, he mumbled to himself. Then he yelled, Okay, let's play hide and seek. I'll be the seeker. Okay, please hold on. ทีนี้มาดูตรงนี้ครับ Mark just looked down at the ground. Look down ก็คือมองดูที่พื้นนะครับ Shook. ท่านดูคำนี้ครับ Shook his head from side to side.เวลาท่านดูครับท่านต้องจินตนาการภาพให้มันเห็นแล้วว่าคำว่าชุกคิสแฮดก็คืออะไรครับคืออย่างเงี้ยครับเนี่ยอย่างเงี้ยท่านเห็นไหมครับคืออย่างเงี้ยคืออะไรครับคือโยกศีรษะไปมาครับก็คือก็เนี่ยก็ทำลักษณะเงี้ย they all at it again he numble numble แปลว่าอะไรครับ Samanera could you please tell us what numble means it's when you speakvery quietly and not very clearly. Okay, ครับก็คือพรึมพรำนั่นเองครับพรึมพรำก็คือพูดแบบพูดเบาๆอ่ะแบบพูดไม่ได้ดังมากก็เรียกว่า numble นะครับ And what about yell? That's shouting very loudly. Shouting นะครับก็คือเวลาเยลก็คือตะโกนนะครับตะโกนหรือว่าคือสุนัขก็ใช้คำนี้บางทีเขาก็ใช้คำนี้ได้นะสุนัขเวลาสุนัขบาร์กเนี่ยครับเราใช้คำว่าเยลได้เหมือนกันใช้คำว่าเยลก็คือสุนัขเห่าเนี่ยครับก็คือแบบตะโกนนะครับโอเค let's play hide and seek I'll be the seeker นะครับ seeker แปลว่าเป็นคนหาก็แล้วกันนั่นคือก็ตั้งกติกากันว่าเออนี่นะก็คือเดี๋ยวฉันจะเป็นให้เธอไปซ่อนแล้วฉันจะเป็นคนหาอย่างเงี้ยนะOkay, next one, please. All right, I'll read here. Yeah. He turned, faced a big tree, closed his eyes, and started counting out loud. 100, 99, 98, 97. Sally and Mark stopped arguing, looked at each other, and ran off in different directions to find a hiding place. In the distance, they could still hear Mark counting. 4, 3, 2, 1, ready or not, here I come. Then he turned and began looking for places where they could be hiding. Thank you. คือดูอันนี้ครับ He turned เป็น past simple. He turned ก็คื
คืออะไรครับ P-turn ท่านเวลาท่านฟังเนี่ยครับท่านต้องจินตนาการไปตามนะ turn ก็คือหมุนตัวครับ Faced a big tree หันหน้าไปที่ต้นไม้ใหญ่นะครับ Close his eyes จินตนาการไปเลยครับ And started counting out loudStarted counting out loud ก็คือ199, 98, 97 Sally and Mark stopped นะครับ stopped อันนี้ต้องออกเสียงว่า stopped ไม่ใช่ stopped นะวันก่อนก็ของ intermediate เราได้ฝึกออกเสียงตัวนี้ไปแล้วนะเวลาออกเสียงที่เป็นอย่างเนี้ยครับเขาเรียกว่า stopped ลงท้ายด้วยตัวที arguing นะครับ look at each other and ran off in different directions to findor hiding place คือเวลาเรานั่นนะครับเราก็จินตนาการไปเลยว่าเออมันคืออะไรเห็นภาพเลยอย่างผมเนี่ยผมเห็นภาพแล้วนะแต่ผมไม่รู้พวกท่านเห็นภาพไหมนะท่านเห็นภาพไหมครับท่านวสันเห็นภาพไหมเห็นภาพเด็กๆเล่นซ่อนหากันไหมท่านสุทิศเห็นไหมไม่ต้องเปิดไมค์ก็ได้ครับพยักหน้าก็ได้ครับเห็นนะท่านอาคมเห็นภาพคือนึกถึงภาพเด็กๆเล่นซ่อนหากันไหมเห็นไหมท่านธนกรอยู่ไหมครับท่านไปท่านเห็นภาพไหมเวลาสมณเณรอ่านเรื่องให้พวกเราฟังเนี่ยเห็นภาพเป็นเด็กๆเนี่ยกำลังเล่นซ่อนหากันแล้วก็เนี่ยมีเด็กคนหนึ่งเนี่ยนะเขาก็หมุนตัวกลับแล้วก็หันหน้าไปหาต้นไม้ใหญ่แล้วก็หลับตาครับท่านเห็นภาพไหมครับผมนั่นแหละครับถ้าเห็นภาพเนี่ยแสดงว่าใช้ได้แล้วครับภาษาอังกฤษดีขึ้นแล้วนะนะทีนี้ถึงไหนแล้วเนี่ย Samanera, where will we? Do you finish this? Yeah, I finished that page, Ajahn. Okay. I think we have about 4 more minutes. So let's finish this paragraph. Okay, so I read from... Yeah, please. Finding Sally was easy. She always ran off and then circled back.So she would be close to base, the safe place to get to before being tagged. Mark looked for the biggest tree and ran towards it, but she wasn't there. I'll bet she's behind that big bush, he said to himself. So he ran to it and was ready to tag her, but she wasn't there either. เนี่ยท่านเคยเห็นเด็กฝรั่งเขาเล่นซ่อนหากันนะเวลาเขาเจอเนี่ยเขาจะใช้คำเนี่ยครับนะใช้คำ tag เนี่ยครับแท็กที่แปลว่าในแท็ก Facebook เนี่ยแหละครับเป็นแท็กเฟรนด์อะไรต่างๆเนี่ยคือก็คือจับได้แล้วมันก็คือพอเจอใช่ไหมครับพอไอ้คนที่ไปหาเนี่ยไปเจอใช่ไหมก็จะใช้คำเนี่ยแท็กนะแท็ก I tag you หมายว่าคือเจอเธอแล้วอย่างเงี้ยหมายว่าอันนี้เป็นคำที่เขาใช้กันในเกมนี้นะ Well finding Sally was easy finding Sally was easy ก็คืออันนี้เป็นการเป็นคำบอกเล่านะว่าหาไอเด็กที่ชื่อแซลลี่เนี่ยมันง่ายนะ She always ran off and then circled back ก็คือทำยังไงครับคือวิ่งออกไปเสร็จแล้วก็ย้อนกลับมาก็คือทำเป็นวงกลม circle แปลว่าวงกลมนะครับ So she would be close to best ก็คือที่ที่เขาแยกตัวกันออกไปนั่นแหละครับอย่างเช่นที่รวมตัวกันตรงนี้นะก่อนที่จะแยกออกไปซ่อนตามที่ต่างๆเนี่ยเขาเรียกว่าตรงนี้คือ bestThe safe place to get to before being tagged นะครับคือแซลลี่เนี่ยเขาเข้าใจว่านะไอ้ที่คือไม่ซ่อนอยู่ใกล้ๆนี่แหละซ่อนอยู่ใกล้ๆเนี่ย น่าจะหาได้ยากเงี้ยนะ Mark looked for the biggest tree แต่เด็กชื่อมาร์กเนี่ยครับมองหาต้นไม้ใหญ่ๆต้นที่ใหญ่ที่สุด the biggest ก็คือต้นที่ใหญ่ที่สุด and ran towards itนะครับท่านดูตัวนี้นะ runs towards it ก็คือ towards เนี่ยเป็น adverb ก็คือวิ่งมุ่งไปทางด้านโน้นนะครับนะ but she wasn't there ก็คือตอนนี้กำลังจะไปหาแซลลี่ครับ but she wasn't there คือมาร์กเนี่ยมาร์กคิดว่าแซลลี่เนี่ยคงจะไปซ่อนตัวอยู่ที่ต้นไม้ใหญ่นั่นแหละแล้วทีนี้ก็คือเขาก็พูดกับตัวเองนะ I bet She's behind that big bush, big bush. นะ bush แปลว่าพุ่มไม้ครับ He said to himself, นะครับคือพูดกับตัวเองเนี่ยฉันแน่ใจเลยนะว่า the better แปลว่าแน่ใจครับแน่ใจก็คือหมายว่าคือพันนั้นนั่นแหละเพียงแต่ว่าในบริบทนี้หมายว่าคือแน่ใจเลยว่าเนี่ย
ไอเด็กชื่อเซลลี่เนี่ยจะต้องอยู่ข้างหลังพุ่มไม้ใหญ่ๆนั่นแน่นอนเลยนะครับ so he ran to it it ในที่นี้ก็คืออะไรครับคือ bush and was ready to attack her was ready to attack her ก็คือพร้อมที่จะเอามือเนี่ยไปบอกเออนี่เจอเธอแล้วนะ but she wasn't that either นะครับคือแต่ก็เด็กที่ชื่อเซลลี่เนี่ยไม่ได้อยู่ตรงนั้นนะเอาละครับวันนี้ก็เอาเรื่องราวมาเล่ามาอ่านให้สมณเณรอ่านให้ท่านฟังนะก็ได้เวลาฉันเพลพอดีโอเค last but not least if you have any question remember and we still have to do the assessment we still have to do the assessment I would like to give you one more week to prepare for the assessmentเพราะฉะนั้นนะครับนี่ยังมีเวลาอีกหนึ่งสัปดาห์นะที่ท่านจะต้องไปเตรียมตัวสิ่งที่ผมจะประเมินท่านก็คือให้ท่านไปเตรียมนะครับ self introduction ทีนี้ท่านไปเขียนมาเลยครับมีรู้สึกมหาชูชัยส่งมาให้ผมนะแต่ว่าทีเนี้ยท่านก็อาจจะยังไม่ค่อยนั่นเท่าไหร่เดี๋ยวผมจะแก้ให้ท่านนะให้ท่านดูนะครับดูตัวอย่างที่ผมส่งไปให้แล้วก็ปรับลองปรับตามท่านว่าท่านจะพูดขนาดไหนก็ได้ครับจะพูดเต็มก็ได้ว่าจะบอกว่ามีพี่น้องกี่คนอะไรต่างๆคนไหนอยู่ไหนจะบอกยังไงก็ได้แต่ว่าอันนั้นอยู่ที่ท่านแต่หลักๆก็คืออยากจะให้ท่านได้รู้จักแนะนำตนเองนะครับเป็นภาษาอังกฤษที่เป็น standard English ที่เป็น standard English ไม่ใช่ว่า I my name ไม่มี S อย่างนี้เป็นต้นนะก็คืออันนี้คือมันเข้าใจแต่ว่าอาจจะยังไม่ใช่ standard right any questions มีคำถามไหมครับไฟล์ที่ให้ทำนี่คือไฟล์ที่ชื่อว่าSelf Introduction ใช่ไหมครับใช่ครับอันนั้นคือผมส่งตัวอย่างไปให้ท่านแล้วทีนี้ท่านก็ไปปรับเป็นของท่านเองต้องทำทั้งหมดเลยหรือเปล่าครับแล้วแต่ท่านครับแล้วแต่ท่านคือจำกัดไม่ให้เกินไม่ให้เกิน7นาทีจะ5นาทีก็ได้นะครับเข้าใจไหมครับแล้วสิ่งที่ผมจะทดสอบท่านก็คือตัวนี้ครับเดี๋ยวผมแชร์ให้ดูอีกครั้งหนึ่งนะก็คือสิ่งที่ผมจะทดสอบท่านคือตัวนี้เนี่ยครับคือเนี่ยผมจะทดสอบแค่6จุดนะครับก็คือ pronunciation vocabulary accuracy communication interaction and fluency นะครับคือผมจะทดสอบแค่นี้นะก็ให้ท่านไปดูครับคือได้แค่ไหนก็แค่นั้นเพราะว่ามันเป็นลักษณะเป็นการเราจะดูว่าที่เราเรียนมาเนี่ยมันเป็นยังไงก็คือท่านพัฒนาขึ้นไหมก็ไม่ได้เอาเป็นเอาตายครับไม่มีการเอาเป็นเอาตายเพียงแต่ว่ามันเป็นโครงการนี้เหรอครับแล้วก็เราก็ใส่เรื่องราวของเราลงไปใช่ไหมครับใช่ครับท่านเปลี่ยนเป็นเรื่องราวของท่านนะอย่างท่านจะบอกว่าท่านอายุเท่าไหร่เนี่ยท่านก็เปลี่ยนจากอายุผมเป็นอายุท่านก็ได้ใส่ชื่อท่านแล้วก็เปลี่ยนเป็นอายุจริงของท่านท่านบวชเมื่อไหร่ท่านบวชมากี่ปีท่านก็ใส่ข้อมูลของท่านทีเนี้ยท่านก็เอาไปฝึกครับเอาไปฝึกพูดนะไปพูดไปฝึกซ้ำๆอยู่หลายครั้งเพราะว่าเวลาพูดท่านจะดูก็ได้ครับหรือจะไม่ดูก็ได้ถ้าท่านจำได้ท่านจะไม่ดูก็ได้เวลามาทดสอบเนี่ยเวลามาประเมินเนี่ยท่านก็อาจจะปริ้นออกมาแล้วก็ดูบ้างนะครับดูบ้างแล้วก็ดูที่กล้องบ้างเนี่ยนี่คือเป็นการประเมินผลครับเข้าใจไหมครับท่านอื่นมีคำถามอะไรไหมครับเดี๋ยวเวลาเนี่ยยังไม่แน่นะเพราะว่าวันพุธหน้าเนี่ยผมจะมีเรียนคัมภีร์กัจจายนะเป็นภาษาอังกฤษซึ่งจะมีฝรั่งสอนนะครับก็คือมันเป็นช่วงเวลาเดียวกันแต่ผมจะนัดเวลาท่านนะนัดเวลาว่าเราจะทดสอบอะไรยังไงวันไหนก็ถ้ามันไม่สะดวกอาทิตย์นี้อาทิตย์หน้านะครับก็อาจจะเป็นอาทิตย์ถัดไปนะอันนี้ก็แจ้งให้ทราบนะครับ Right Samanera Hello Yes Ajahn Are you there Yeah Yes Do you have anything to say to the monksNo, I don't think so. Yeah, to encourage them. Sorry? To encourage them. Yes, your English is very good. keep studying. Keep working. I hope you enjoy to learning English. okay, นะครับ เดี๋ยวนิมนต์ไหว้พระพร้อมกันนะครับ okay, ครับ นิมนต์ไหว้พระครับ ผมจะปิดเสียงทุกท่านนะ okay, now weI'm going to say closing homage together. Arahang Sammasambuddho Bhagavan
พุทธังภะคะวันตังอภิวาเทมิสวาคาโตภะคะวตาธัมโมธัมมังนมัสสามิสุปฏิปันโนภะคะวโตสาวกสังโฆสังฆังนมามิ Right, Samanera, thank you for your time today, and hopefully and we will have a chance to talk about English again in the future. Thank you and have good appetite. Yeah, good appetite, which means enjoy your breakfast. Yeah, I'm going to have breakfast soon. Right, thank you. Bye.